कहीं फसी गली प्रभु मुझे कहीं फसी गली मुझे तो किसी बुझी नहीं पार कहीं फसी गली जे ई कलिया मुआर बांधे पूरा पागली करी पूरा फसी गली हाँ मत केड़े बड़े सपना देखला और किते कथा कहला हेले मोर सपना सब अधा अधूरा रही गला नाई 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 किसी तो करबा काज पड़बा हाँ हेले काना करबी मत किते सपना देखला मोर पाखे पैसा अच्छे सोना अच्छे हीरा अच्छे बंगला अच्छे गाड़ी अच्छे हेले तार पाखे फुटी गाड़ी गुटे भी नहीं ना काना करबी तुम किसी बुझी नहीं पारबा मोर बाघर थे किते सुखे थी किते सुंदर पार्लर जो मेकअप लगोली किड़े सुंदर रोली घर मोर जीवन पूरा बर्बाद मोर बाघर जिते आनी पिंधि आम पूरा माँ जीवन के देखी पारुचे काण करबी किसी तो करबा खाली पड़बा आम गचे तुई जाम पला तू जाम गचे तुया आम गचे तुई जाम पला तू जाम गचे तुया के ना धरी डाक में कते हजारे ना हे भगवान ओय हो भगवान पैसा वाला मनुष्य टूटे जाओ भगवान हे भगवान ओय हो भगवान पैसा वाला पैसा घूटे जाओ भगवान नहीं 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 भगवान की रखले किसी नहीं जहाँ करबी मैं निजे करबी चलिए काना करबी नहीं नहीं मोर बागर में एक बहुत जिन आनी गोटे है बर्थडे मिस्टेक आ गोटे है मोर कानटा आ गोटे है मोर फोन आज जैसी घर की जैसे आज किसी वीडियो बना दी यूट्यूब पे पोस्ट कर दी पोस्ट कर जिन पैसा रोजगार है पैसा पार्लर थी हाँ घर की जैसे आज हरवा छुट्टी दे बोली पहले काम काम बोली केते खटब बाड़े बा रात दिन काम जेते बेल देखो गोजा होगी नहीं परले गोजा बाड़ी नहीं परले गोजा इटा गोड़ कोथा के आड़ बहा जेते बेल बिसला कुकुर खोटा खोटू जे है हे पो के मोई राजा कोरा बार हे मो कदर खोटा बा मारी जति जे पीला के का करबो भुसका अच्छे बोली डर लागु छे आड़ बा ने बोले खड़ा खड़ा दिता बेल के पेड़ा भांगले पर भांगी दी भेला खेले क्या करबा छाड़ो हो आर गोटे कथा आड़ बा थोड़ा दिन हला ना मामू घर के नहीं आसी थई हो हाय ताका जदि मैं सहजे जदि गुरु मके छुट्टी द मामू घर के जीवन नहीं बोलती ता जति लागे ने का ठोकी देली रहली हो क्या बात ठोकी हम ओजा मोरी कोले बोले ठोकी देली जा हां खेले जाहु अरे बा सत कथा क्वेश्चन इडकीटा बेला मामू घर के दिली एबे बोड़ हला के उछे जदि मामू घर के आमे नहीं जेमु हमर घर के मामू घर लोक नहीं एबे संपर्क करतीबा नहीं था हेले गोटे कथा बाधु छे आड़े बा चंदा हांडी के चाली चाली एली पूरा गोड़ हाथ कोन कोन जो छे क्या करबो ई बाटे लक्ष्मी बस नहीं कि विष्णु बस नहीं हां सरस्वती बस गोटे भी चलता बोले हेता हेले हां मामू घर त खेती गली जे मामू घर त अंधार करि छनु बुआ केने केने गोले जे पोचरा सिंकी के अछन केनता जे हां हां किए गो घरे अछ के किए गो घरे अछ के किए गो घरे अछ के तो चलू छे गो घर भीतर क्या न रखी दे तम स्टेबिलाइजर
বক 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 করছে গো তোমার দুশো পাবার বক বক করছে গো তোমার দুশো পাবার ইবুয়া চাটি গোটে হনে করবার পচি গোটে হনে করবার মামুকে ডাকছে মামু শুনবে মামু এ মামু মামু গো কি বুয়া এটা কার ঘর রে বুয়া এটা दूसरा घर से ঢুকি নিয়ে আলা তো নিগো রং নম্বর পুরা লাগুছে যদি বি রং নম্বরে বেলে ধরলে বেলে বুয়া সিলগড়াতি ভেজরা চটনি বাটলা পরে বাটবে হেমদস্তাতি হলদি গুণ আর মির্চা গুণ কুটলা পরে কুটবে না বুয়া তাহলে কাতি মনতা মামু ঘর পতিছে নে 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 এটা মামু ঘর হে দে মামু বের বাড়ি ঝাড়া দিয়ে জল পালা এ মামু মামু গো এ মামু কি তুমি তুমি কি মা মো ঘরকে পুনিয়া তো পচাইছ তুমি কি ইবুয়া ইরে টাকা করে বুয়া বাবু গোজা তোকে আজি বাজবা না রে ব্যান্ড বজা ইটা বাড়ুলর মার খাইবে না বুয়া জেড়া সঙ্গে মারবে না বাপা আজি যে শুনো তো গো হ্যাঁ গো ইটা তো মামু ঘর বদিস যা মামু ঘর নেছি কি তোমার মামু ওই তোমার মামু কে মামু আর বাবা কি আমার ভাই গো আর বাবা কি অজার পিলা এ বোকা মুই বোকা কি গোড় রাখি ছেল কি মেরা তুমি একা জানবো কি ভগবান হে ভগবান হয় গো তোমার মামুর না জানে না মামুর না ভৈরব ভাই ভৈরব মামু এটা তাঙ্কা ঘর আই তারপর ঘর জয় মা শিব বঁচাই দিল প্রভু নে কুকুটা মার মারি থেকে নেবে যে এটা মামু ঘর হ্যাঁ সব কথা কহ হ্যাঁ হ্যাঁ যদি মামু ঘর বলে তুমি কে আর কাই করছ মামু ঘরে কহ মতে পচারিছ হ্যাঁ মামু ঘরে তুমি কাই করছ তুমি কে কহ আরে বাবা হ্যাঁ বাবা মোতি তাঙ্কা স্ত্রী হ্যাঁ মো তাঙ্কা স্ত্রী বুয়া ইয়া মামুর এতকি কোয়ালিটি কে আড়া বুয়া হ্যাঁ ই কোঠাটা তা স্ত্রী করবালে এতকি সুধরিটা কোটানি করে রখিছ হ্যাঁ আর বাবা সেমিতি নহে কেমিতি মোতি তাঙ্কা কন্যা কন্যা হ্যাঁ মামুর বি এতকি বড় কন্যা কন্যা বল তো টুকেল মনকে বসন আরে বাবা আজি মামুর টুকেল সাথে তারে নারে নারে না না হয় গো হ্যাঁ গো তুমি কাণ ভাবুছ চিন্তা কিছু নাইছে কেনতা সে মুই তাকর মাইজি আয় কেতে দুঃখ দেবু দে রে কালিয়া এতে অন্যায়কারী ভগবান তুই তোর জোড়া ফুটুরে ভগবান মোর মামুকে দেখ আর মোর মামুর মেজিকে দেখ মোর মামু তো কলিয়া ঢুসু আরে বুয়া আর সে কলিয়া ঢুসু মামুকে যদি মোর মামুকে পিছু রোডে ঢুলে দেব বেলে গাড়ি চেপে কর পলাবা কেনটা পিছু রোড আর কেনটা মোর মামু জনা নেই পড়ে মোর মামু হেলকি কলিয়া আর সে কলিয়া মোর মামু লাগে এতে সুতরিটা মোর ছাতি ফাটি যাচ্ছে বুয়া क्या करबो ছাড়ো ভাগ্য নেই দিলেন তো সুন্দরীটা মেলছে মোর ভাগ্য দিতে লকডাউন হয়ে যাবে হ্যাঁ তুমি কি হ্যাঁ মুই ভর মামুর ভঞ্জায় মোর না গজা টুকির মন রজা তুমি তাঙ্ক ভণছ হয় যে তুমি মামুর মেজে হ্যাঁ গো যে
দেখো তুমি কেবে বিয়া হলো যে মোকে কম সে কম কার গতি ছিল আসি করনে কে রক্তি মাংস তো কোন খাইতি গো আমি বিয়া নেই হবার বিয়া নেই হবা হয় গো কেনতা সে আমি উদিলা পলে আইলো উদলিয়া বেলে তোমকে মামু ফ্লিপকার্ট তে মগেছ নাই বেলে ডাউনলোড করিছ হ্যাঁ নাই তো গো কেনতা সে সস্তা সুন্দর মে তো মেসোতি অনলাইন অর্ডার হ্যাঁ ঠিক আছে যে মুই তোমকে কা বলবি মতে হই মতে মাই বলবো হ্যাঁ মতে মাই বলবো গো মুই সকেন নেন্ডরা বলছি গুনে মাই বলবো হয়ে গো বুয়া তুমি তো মাইটা না যে মুই তোমকে নেন্ডরা বলছি তুমি মাইটা মই নেন্ডরাটা হয় গো হ্যাঁ গো ই তোমার আড়ি চনা আন্দি রেতি হ্যাঁ মামুর ম্যাজিক কেন বলছো মামুর মেজি কি আমার বাড়ি নাকি ননা বলছি না বলছো হয় মই হচ্ছে কোলা আন্টি রে কথা মানে কি নাই জানে তুমি কোটা বাঁধি হ্যাঁ কোটা বাঁধি রইছ হয় গো ও হেতির লাগি বেল নাই জানবার কে আমার বাটে নাকি দেখো আমার বাটে নাকি মামুর মেজিক নাকি ননা বলছো তোমার বাটে কে বলছো যে বুয়া তুমি নাকি মেইটা বলছো তুমি এন্ডরা হিতিলে মোর মামু তুমি কেন থিতে দেখে হ্যাঁ পারাইতে তারে মতে না বলবো ননা বলবি ওবে তোমার সে কোটা বাঁধিয়ে ভাষা না কইছ কেন হ্যাঁ ঠিক আছে হেন তাহলে তোমার ভাষা তুই কইবি ননা বলে নেই বুঝ হলা ঠিক আছে আজি ঠানো মুই তোমার মাই কেন পারাইতে হ্যাঁ মুই তোমার মাই তুমি আমার ভাঞ্জা হ্যাঁ ঠিক আছে তুমি মোর মাই মুই তোমার গঞ্জা বলে মুই তোমার ভঞ্জা হলা হয় গো হ্যাঁ ঠিক আছে ভাঞ্জা হ্যাঁ তুমি বসো গো হ্যাঁ গো মুই তোমাকে পেনা নুতি দিব বুয়া নি পারি হেলা হো যাইটা কথা কে আর বুয়া মোর মামু 45 বছর বুড়া ই 16-17 বছর কি কে আনবা নি পারে এলে মকে হেবুছে না কে 19 বেলে কুড়ে চালিছে হ্যাঁ মো মাই যে মোর সঙ্গে সেটিং গলা বেলে পুরো মোর সেটিং না জোড়ি সুপার না হলা আজি মাই কে জন্দর ফটাবি হেনতা বি তো মামু ঘরে নেই না মামু মোর ঘরে নাই না মামু মোর ঘরে নাই না আজি মাইকে লাইন মারি দে মিনা আজি মাইকে সেটিং করি দে মিনা মতে নেই মাই ও সুন্দরী মাই চুমা গোটে দে ভাঞ্জা হ্যাঁ তুমি কেন ভাবুছ গো এই মামু কেনে বলে বাবু থিলি গো তোমার মামু হয় তোমার মামু যাইছে রাজা ঘরকে জেনে জগৎ বা তুমি তো আছো হয় গো হয় এ ভাঞ্জা ও এটা নিয়ে গো পে দিও গো পেন যমুনার পানি দিছিল এটা গঙ্গা টানে থেকে যমুনা টানে নেই নেই ঠাকুর যাবো তোমার সৎ কথা কহ এ ভাঞ্জা ও। তুমি কাইতে থাকবি গো সৎ কথা কহ কেন তির পানি গঙ্গা কি যমুনাটা এ ভাঞ্জা ও। এটা আমার নল করবে না নলকুয়ার পানি কি মিঠা বলে আমাই তো খুব মিঠাই থিবে না বুয়া এ ভাঞ্জা হ্যাঁ মাই के की स्वाद लागला जब मैं गंगा के जमुना पानी बोलिया धुती धुरा कमरे से रह गेल लागो এ ভাঞ্জা ও তুমি চকলেট কোথায় মিঠা লাগছে গো এটা আমিল লাগো খোটা লাগছে যে মাই হ্যাঁ গো তুমি কথা আর কই না গো কাই কথা গো তুমি তো খুব সুন্দর দিছো বুয়া এ ভাঞ্জা হ্যাঁ কোন নেই মারা গো যে মাই পপ नहीं मारले टियो केनता रुसकवा हैं जे माई तमे एतकी सुंदरी दिसु छ जे मात्र गोटे भूली गला हो কাই তা গো सेटा हला ने के तमे एतकी सुंदरी दिसु छ जे सोनी लियोनी भी तमर आगे फेल मार दिबा जे माई तमर मुंह केनता सुखी छ देखे कहो এ ভাঞ্জা हैं তুমি এটা কানা পছরা লোক हां एतकी सुंदरी दिसु छ पोरी पर दिसबा टुकिल ई रानी पर दिसबा टुकिल तमर मुंह केनता खड़खड़ा है सुखी जैसे कहो এ ভাঞ্জা हैं तुम पर केगा लुका बिगो मुंह के किछि नहीं लुकाओ सब देखाओ सब कुछ कहछे पूरा पर खुली करत हो এ ভাঞ্জা ओ তুমি মামু মতে কানা কইতে জানিছ काना কইতিলে তোমার মামু না हां মোর পাখি পয়সা আছে পয়সা আছে সোনা আছে সোনা আছে হীরা আছে হীরা আছে
বংলা আছে বংলা আছে গাড়ি আছে গাড়ি আছে এ ভঞ্জা ও আর কানা কইতে জানিছ আর কাটা কইছিলে রাজা করে বড় কাম কর রোজা করে বড় কাম করছি এ ভঞ্জা ও কাই কাম করছ জানতো কে কাম করছ মুই তো কই বাকা দিবি লাজ मैं লাগুছে नहीं लाजो मैं तुम्हारा अपना है नहीं लाजो এ ভঞ্জা ओ बेले आ मामू ने के रोजा करे लेटरिंग सफा करसन के এ ভঞ্জা हां गो मैं মোর জীবন তো বরবাদি গলা মা ए बाबा नहीं कांदो मैं नहीं कांदो गो ভঞ্জা এটা হচ্ছে মোর দুঃখের কথা গো आ मामू क्या बोल तुम फिर सुना আছে हीरा আছে গাড়ি আছে বংলা আছে বলে মোর মামু পাকে কিছু নেই না গো মাই মোর মামু পাকে খালি টেড়কোন্ডা আছে কেনতা গো কেনতা বেল দেখো মোর মামু তো ফন্দি ফন্দি দুনিয়ার ফন্দি এ মুই তো বুঝি নি পারি नहीं बुझी पारलो जदि आ मामुर विषय रे जानबार छे बेले चोकामाल गार लोग के पचार চোখ আমার গান লোককে हां কেনতা গো केनता बेल देखो ए दे पीपल को गत्तरा ने गोटे दुकान আছে से दुकान जदि पचराबो मोर मामू 18000 टाका उधार खाई हां आरी चोकामाल सेन एडवोकेट जन होमेश्वर आगे नहीं अछन के ताकरू 35000 टाका मोर मामू उधार खाईछि जानलो कारू 500 कारू 600 किंती को जानलो हला आर गोटे কথা देखो हे बोडमा नीलिया गाम चौड़ी पर नहीं बसी से के हे बोडमारू ने के मोर मामू चौल दुई मान मागी आनी छे गो मई गाँ गुला लोग के ठोकी खेचे लास्ट के चोका माल से बहन मने ने के जनी उसा कमिटी नाट करमु बोली पैसा ओरे को रखी थिले हे पैसा के मोर मामू ठोकी को खाई कर पलै छे ভঞ্জা তুমি ঠকুছ মই যদি ठगु देबल त मोर आंख फुटी की बहला তোমার মামু এন্টা নাইতে केनता से मामू के तुम के बरे जाने छ गो তোমার মামুকে মুই 5 বছর জানি 5 वर्ष मोके एबे कुड़े चली जेबेले ने के मामू मोक मुई जन्म नहीं हेला बेले मोर मामू के जाने छे না এ ভঞ্জা हां জানছ কো केनता তোমার মামু কেনতা যে केनता যেতবেলে মতে ভাল পাউଥିଲେ फल पाउथिले রাত্রে 1 बजे तक কথা হউଥିଲେ 1 बजे पर कथा होथिले রাত্রি 3 बजे तक चैटिंग করুଥିଲେ 3 बजे पर स्टार्टिंग को तो सेटिंग रे बोले आलो हेले मई मुई मोर मामू भले फंदी नहीं से কেনতা গো मुई एक नंबर सुनाए বুঝিনি बेले जे मोर गर्लफ्रेंड हवा हां गो जे मोर संग तुरुत तुरुत तना नहीं हेबा के तार लागे सब बेले मुई हीरार हार धरी कर बोली তিরা হার हाय এ ভঞ্জা ओ का করব গো हां মোর তো টুকি নাই কি কিছু নাই हां মানে গুড়ি দেই তিতি तमे तो अच्छो बेले तमे अच्छो जे केबे फुटाले देबो बोलछे এ ভঞ্জা हां। हां গো ठीक এ আছে। ভঞ্জা हां। মুই তো কেবে হীরার হার নেই দেখি नहीं देखला টিকি দেখাবো देखो গো देखो देखो माई हां गो हीरार हार মা है ই ভঞ্জা আগই ভঞ্জা তুমি পাগলি করে না কেন গো क्या लगे इटा इटा ब्रेक फेली वाला नहीं ঠাকুর তো জানি জানি তো मैं सॉरी सॉरी को मैं सॉरी সরি ভাই সরি বাকি भोरी नहीं पाले में खाली कर देबी हो ছাড়ো গো ইমা খাইতে ভঞ্জা हां কেনতা দিছ না গো ए मैं चोपो गला में कोटरी रैकेट ना हले मैं तमे जदी चाहबो पिंतीरा सब दिन पिंदी पारबो কেনতা गो केनता बेल देखो तमे खाली मोर कथा ना राजी हेबो मोर कथा কাই কথা গো द्वापर जुगर कथा নাই বুঝি गो नहीं पूछलो द्वापर जुग जे राधा कृष्ण नहीं थिले केन ना बजा कौसी बजो थिले मजी दिया मजी चुकिया। हां से मने नना भंजा जे तुरु तुरु नहीं होते के तमे और मैं भी तो नना भंजा तमे मुझे तुरु तुरु ভঞ্জা है তুমি
পাগলি করে না গো সত কହୁছে মাই তোমার মামু যদি জানবে তোমাকে তো মারবে মারবে ए मैं देखो होला द्वापर जुग भी केंदार कुष्टम बाबू नोना के प्यार करथिले मुई तुमके बुझै कर कहू छे सुना गो कालिया नीला चोलिया कोला ठाकुर सुनो छमई आगो कालिया नीला चोलिया कोला ठाकुर कालिया प्रेम करिछन बड़ा मधुर राधा माई लागी साजिले चोर अंधाराती गले तांकरी घर प्रभु जे प्रेम के करी देइछन अमर गोसुना माई गो मोर मते भंजा बोली खाए तुले सफर माई गो मोर मते गेले गेले चुमा मार माई गो मोर जते बेलू देखी देली रूप तुमर कटा मारी करी आनु से गजर जते बेलू देखी देली रूप तुमर कटा मारी करी आनु से गजर गो आनु से गजर ए माई नहीं करबा मते पर गो मुई परे तुमर गति निजर ए माई हमु साथ साड़ी मोर हाथ के धर माई गो मोर তোমার লাগি ছাড়ি দেমি ঘর দুয়ার মাই গো মোর তোমাতে আলা সাথে টাইফার জ্বর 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 মাই গো মোর नहीं बोलছো ও তুমি যাতে কোটা ভুল আই ঠিক আছে তাহলে মোর হীরা রাখিও ও ধরিকার ভ্যাকসিন তুমি নেই ଯିବା হ্যাঁ তুমি নেই বলছো যে মোর গার্লফ্রেন্ড হেবা তাকে দেবি হ্যাঁ পঞ্চা এ ମୁଁ ତ ଟିକେ ଭାବା ଗାଇ ঠিক আছে কি গোটে কথা তোমাকে মোর কলিয়া মামু দরকার কি সবুদিন হীরার ভাগ দরকার ডিসাইড করা आगो नहीं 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 कहते कॉलेज कॉलेज के जार पास के पैसा पता जार पास के लवर जार पास के पैसा पता सत्य था कॉलेज के पैसा बिना बाट भी चली नहीं हुए ये कॉलेज के पैसा का सब किसी मोर मनुष्य पास तो किसी नहीं ना मोर भंजा से टाइम पास करवाई पड़वा ए भंजा आगो ए भंजा আইলি গো মাই আইলি কারে ভাবলো কথাটি কইবি গো হ্যাঁ তো মতে সতে ভাল পাইছ তে ভুল পাইছি মই ভূতেক ভুল পাইছি তোমাকে হেলা এ ভঞ্জা ও তাহলে মকে হাতে হাত দি কথা দিয়া গো হ্যাঁ। কি বি দোকানি দেব তোমার হাতে গোড় বেল তোমার হাতে হাত রাখি কথা দছে মই তোমাকে কেভে এনে ছাড়ে মাই ভঞ্জা ও হাতে হাত রাখি এ মতে দেই আচ্ছা কথা দিছে গো মাই ধোকা নাই দেব গো নাই দে গো মাই মতে লাগবা একা একা মই পরে তোমার দুকা প্রেমারে আম প্রেমারে আচ্ছা লাগি ଯିବା କଲଙ୍କ ଛିଟା এই লাগে গো মাই আচ্ছা। ও হাতে হাত রাখি মত দেই আচ্ছা কথা বাই বাই ধোকা নাই দেব গো মতে লাগবা একা একা প্রেমারে আম প্রেমারে লাগি ଯିବା କଲଙ୍କ ଛିଟା প্রেমারে আম প্রেমারে লাগি ଯିବା কলଙ୍କ
काली जुगार प्रेमातते लागे भारी मीठा मीठा काली जुगार प्रेमातते लागे भारी मीठा मीठा मैं राधा माई ले तुले रे मारे ए भणजा सुनु छ गो हाय लागी जीवा काला गाछटा रे मारे हम रे मारे लागी जीवा काला गाछटा अमय नहीं लगा मैं ए भणजा सत्य गो मैं तुम्हारे हाथे हाथ रखी कर कथा दीचे मैं तुमसे के भी नहीं छाड़े तुमको देख पेलू सब तू खेल के डोली न भूली बड़ा प्यार करी अधा बाटू नहीं जीव चाली भल नहीं पाई छे सब दिन साथी रे माँ बोली तुमको पाइबा लागी भूल पड़ी नहीं देव दुका मरी जिमी माई सागुती बोए कहे कारे प्रेम रे हमर प्रेम रे माई लागी जीव कौन कछिका प्रेम रे हमर प्रेम रे लागी जीव कौन कछिका माई आई लव यू देखो ठीक আছে ভাই তুমি বিরাজি মুই বিরাজি হেলা কেন বলছিলি কি ভাগমি হ্যাঁ সেটা নেই তো ভাগমি পঞ্চা ও পড়িয়া কে ঝাড়া বসবা এ বাহ ভাগমি বলা কে ঝাড়া বসব সেটা নেই সে মাই ভাগমি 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 এ পঞ্চা ও তুমি তো জানিছ আমার ঘর গরিব ঘর আমার ঘরে লেট্রিন নাকি বাথরুম লেট্রিন নাকি বাথরুম নেই তুমি যাও পড়িয়া ঝাড়া বসবে তোমার টনে ঝাড়া বসবি ফগমি বলে কে ঝাড়া বসো বলছ সেটা নেই সে মাই পাঁচ কে আসা কই দেবি ফগমি বেলে হচ্ছে ইটা ঘন্টা ও এটা গো ইটা ফগমি বেলে ইংলিশ কথা ইংলিশ কথা হয় মাকো মাগো মোর বাপু সারে নেত্রী গো তোমার ভঞ্জা দিয়ে শুনল হয় গো হ্যাঁ এ ঘন্টা ও তুই বিটি কি পড়িছ গো ঘন্টাকে কই দেব এ ঘন্টা ও কই গো কহ কিসমি হ্যাঁ কিসমি কুচমি কিসমি গো কাটা কুচমি কইলে তো কুচমি কিসমি ওই বাবা কইলে তো কুচমি কাটা যে এ ঘন্টা হ্যাঁ সেন্টা নাইছে কেনতা সে কে আই কাটা আই বুড়া দাদা পরে এ ঘন্টা কে আই এস এস এম ই কাজু কিশমিশ ছি গো মা সেন্টা নাইছে কেনতা সে বুঝি দে ও বুঝাও হ্যাঁ হ্যাঁ এ ঘন্টা ও ভাল কর দেখা हाँ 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 एक्सप्रेस
करिए ना बुआ मैं हो जियो मोबाइल 3 मास रिचार्ज का संग कर देबी चाहा मुई त केबे केंटू बिल नहीं कला हमें जदी करताल बने था ओ कौन राज लागू छे बेड़ी लाजू छे चुमा नहीं दो नहीं को दियो दो आज समय एक बंद कर छे हिती कर जाकी कर मंजा केंता लगला को मीठा लगला मैं खूब मीठा लगला ये मंजा हैं? तू तो गुटे কথা ভুলি গলি को क्या डबो बुआ देखो तो बेटा होने खेला ना ये बुआ 5:30 बेल बसार मंजा हाँ 5 बजे ना हाँ। तो मामू राजा को रोत बिना ठीक है भाई तो मैं जाओ को इसमें जैसे मामू रे कुट में बुआ ए मंजा हैं? जा रहा है बड़ी नहीं को आई में माई तो के प्यार करते नहीं ऐसे गाय में हला ए मंजा हां एंटा नहीं है को चिंता से हमको अलगा बेस ठीक है मैं तो टेंशन नहीं अलगा बेस नहीं करे मैं ओके माई बाय बाय आई लव यू